พี่น้อง ซุมเจ้าจำยายเอ็น รัตนสินได้บ่ ที่เล่นคู่กันกับยายสำ คำกิ่งนั่นแหม ลูกศิษย์ยายสำ คำกิ่งนั่นแหม ตลกแม่ชีแม่ออกจำศีลน่ะก็ดังดังดี ตลกลาวเฮ็ดเสียงแหบๆ คนดังวีกนั่นก็ดังดังดี เหนียใจแหน่มา เหนียใจแหน่มา แล้วก็ไหหญ้าหางไม้ หญ้าหูยุ่มน่ะ หญ้าหูยุ่มน่ะ จำได้บ่ จำยายเอ็นได้บ่ ลาวสิได้หัวฝรั่งนั่นน่ะ วันเกิดลาว ลาวมาโพสต์ว่ามื้อนี้วันเกิดข้อย คือสิแม่นวันที่ 6 พฤศจิกายนบ่ ลาวโพสต์เมื่อวานนี่แหม ว่ามื้อนี้วันเกิดข้อย พะนะว่า ให้เจริญเจริญเด้อ อีพ่อข้อยเอ๋ย เป็นตลกชั้นบรมครูเด้ เป็นลูกศิษย์เอกแม่ใหญ่สำ พี่น้องเอ๋ย แม่ใหญ่สำเบิดบุญแล้ว ก็มาเล่นกับเนี่ย ยายสำ ต่อกับยายสำเป็นยายแป้นเนาะ ยายแป้นนี่สิมีการแสดงลักษณะคล้ายกันกับยายสำ ยายสำก็เบิดบุญแล้ว มาแสดงกับยายแป้น ยายแป้นบ่ทันใดก็เบิดบุญแล้ว ยายเอ็น ยายเอ็นปีนี้ผันบ่ได้ไปกับเสียงอีสานแท้เด้ หัวหน้าใหญ่เคยมาเว้าคลิปอยู่ว่ายายเอ็นบ่ได้ไปเด้อ เนื่องจากลาวมีธุระทางบ้านบ่ทันแล้วเทื่อ แต่ว่าคันแล้วแล้ว ลาวก็สิเดินสายตามมาทีหลังอยู่ พะนะว่านั่นน่ะ แต่ว่าข้อยไปเห็นลาวนี่ ธุระลาวคือสิแม่นลาวอยู่วัดอยู่วาช่วงเนี่ย พี่น้องเอ๋ย ข้อยเห็นลาวไปปั้นรูปนั่นปั้นรูปนี่แหม ปั้นควายก็ปานนั้น ปั้นหุ่นคนหุ่นนั่นหุ่นนี่ก็ปานนั้น คือสิแม่นอยู่วัดอยู่วาสมัยซุมื้อนี้ พี่น้องเอ๋ย คือแม่นเฮ็ดงานวัดงานวา เข้าวัดเข้าวา สาธุ เทิงวันเกิดลาวพร้อม ก็มีความสุขหลายๆ เด้อ ยายเอ็นเอ๋ย ให้เจ้าค้ำเจ้าคูณเพิ่มพูนไพศาล บริวารพระพร้อมคนน้อมนับถือ เงินคำอย่าได้ขาดมือขาดถุงขาดไถ่ อย่าให้ได้อยู่บ้านหลังใหญ่ ปราสาทเงินปราสาทคำ ข้อยข้าฮ้อน้ำแห่น้ำเป็นหมื่นเป็นแสน ใส่ข้อใส่แขนสุดแขนสุดศอก ผู้ข้าสิบอกให้เจ้ามีอายุวรรณังสุขังพลังเด้อ สาธุ มั่นยืน มั่นยืน ให้เจ้าแจ้งปานดาว ให้เจ้าขาวปานฝ้าย ความเจ็บอย่าสู่ได้ ความไข้อย่าสู่มี ให้เจ้าแข็งปานฟ้า ให้เจ้ากล้าปานตะวัน ถืกแดดกะอย่าไหม้ เป็นไข้กะอย่าหมอง สุดปลายโพนให้เจ้าพ่นมาใหม่ สุดปลายไม้ให้เจ้าแตกยอดมา ไปกะอย่าคา มากะอย่าข้อง อย่าได้หม่นคือตอง อย่าได้หมองคือเถ้า อย่าได้เก่าเสียสี ให้วรรณังดีสีใสสอง พละกำลังป้องภัยต้องอย่าได้มี สุขาสุขีล้น กำลังคนล้นลื่น อายุยืนฮอดร้อยจนสิ้นศาสนา สาธุ มั่นยืน มั่นยืน ยายเอ็น รัตนสิน เหลียใจแหน่มา ตลกเสียงแหบ ข้อยสิลาเบิ่งลาวจักหน่อย โอ๊ย ตื่นเต้นไห้ นอนบ่หลับเหมือนเช่นนอน โอ๊ย ขนคิงลุก โอ๊ย หมู่เจ้าเป็นคือข้อยบ่ แต่งงานครั้งแรก หมู่เจ้าเป็นคือข้อยบ่ ข้อยมันดีใจแฮงแท้ โอ๊ย นอนบ่หลับ ตื่นเต้น ตื่นเต้น โอ๊ย ขนสิลุกเลย เดี๋ยวๆ ครับ ริมฝีปากอันบางๆ ของฉันนี่ เขาสิจูบเบิดคืน บ่แม่นจูบซื่อๆ เขาสิสวนลิ้นฉันพร้อม มาข้อแข็งแท่นแท้ ดีใจเด้อบ่ โอ้ย ข้อยเบิ่งยามใดก็หัวเราะยามนั้น อัดเสียงแหบๆ เหนียใจแหน่มา เหนียใจแหน่มา ให้มีความสุข สุขสันต์วันเกิด แฮปปี้เบิร์ธเดย์ย้อนหลังเด้อ ยายเอ็นเอ๋ย คันแล้วเวียกแล้วงานแล้วก็มาสร้างสีสัน สร้างเสียงหัวเราะอยู่รัตนสินต่อเด้อ เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ